దేవుడు కష్టాలనిస్తే భయపడవద్దు. అవి నిన్ను పరీక్షించడానికి కాదు. నీ చుట్టూ ఉన్న నకిలీ సంబంధాలను గుర్తు చేయడానికే. నీ మార్గం పక్కవారికి నవ్వులా అనిపించినా పట్టించుకోకు. కానీ నువ్వు ఇతరులకు మార్గం లేకుండా ఉండనీయకు. జీవితంలో ఏదైనా కోల్పోతే ఇంకా గొప్పదానికి నిన్ను సిద్ధం చేస్తుందని భావించు. చేదు అనుభవాలే మంచి నిర్ణయాలకు మార్గదర్శకాలు అవుతాయి. గత కష్టాలకు కృతజ్ఞత చూపించు. అవే నిన్ను బలమైనవాడిగా చేస్తాయి. తల్లికి ప్రేమతో ఉంటానని నిరూపించు. తండ్రికి పేరును కాపాడతానని నిరూపించు. కానీ తప్పు పట్టేవారికి నీ విలువను నిరూపించడానికి సమయం వృధా చేయవద్దు. నీ బాధను అందరితో పంచుకోవద్దు. చాలామందికి అది లోపల ఆనందం ఇస్తుంది. తల్లి మాత్రమే దేవుని ఆశ్చర్యానికి గురిచేసే జీవి. తన పిల్లల శ్రేయస్సు కోసం మాత్రమే కోరుతుంది. నీ గొప్పదనం నీ జననం, చదువు, డబ్బు, పేరు వల్ల కాదు. ఇతరులను ఎంత గౌరవిస్తావో దానిపైనే ఆధారపడి ఉంటుంది. ఎవరు అవమానించినా కోపంతో నిరూపించడానికి ప్రయత్నించవద్దు. నీ మార్గం సరిగా ఉంటే ఫలితం ఖాయం. నకిలీ ప్రేమ చూపి ఇతరులను మోసగించడం అతిపెద్ద ద్రోహం. ఆస్తి లేకపోయినా పర్లేదు కానీ ఇతరుల కుటుంబాన్ని కూల్చి పాపం సంపాదించవద్దు. ఇతరుల గురించి వారితోనే నేరుగా మాట్లాడి సమస్యలను పరిష్కరించు. ఎవరి కోసం నీకు నువ్వు నష్టం చేసుకోవద్దు. జీవితంలో వచ్చిన ప్రతి ఒక్కరూ కూడా పయనీకులే. నీకు శాశ్వత సహచరుడు నువ్వే. నకిలీ ముఖంతో జీవించవద్దు. నిజమైన ముఖంతో జీవించిపో. గతాన్ని తలుచుకోవద్దు. భవిష్యత్తును ఊహించవద్దు. జరుగుతున్న దాన్ని ఉత్తమంగా చేయు. మనసే కాపాడుకోవాల్సిన ప్రధానమైనది. కోపం, బాధ జీవితాన్నే పాడు చేస్తాయి. మోసం ఎక్కువగా మనం నమ్మిన వారితోనే జరుగుతుంది. ముందుగా నీతో నువ్వు నిజాయితీగా ఉండు. దేవుని నమ్మి జీవితం కొనసాగించు. ఆగిపోవద్దు. సరైన సమయం రాగానే ఫలితం వస్తుంది. మన కన్నీళ్లను పట్టించుకొని వారికి చూపడం, దూరమైన వారిని వెతకడం, నిర్లక్ష్యం చేసే వారిని ప్రేమించడం అన్నీ వృధా. పిల్లలను కష్టాలు తెలియకుండా పెంచడం తప్పు. వాళ్లకు ధైర్యం రాదు. కోటీశ్వరుడైన దేవుని విధి ప్రకారమే అనుభవించాలి. ఎవరు నిన్ను తిరస్కరించినా బాధపడవద్దు. విలువైన వస్తువులను కొనలేక తిరస్కరించేవారే ఎక్కువ. రేపటిని మనం నియంత్రించలేం. కాబట్టి అహంకారం, ద్వేషం, గర్వం వదిలేయి. మన ఆలోచనలే మన శక్తి. అవి పాడైతే మనం పాడైపోతాం. చిరునవ్వు కష్టాలను జయించే మహాశక్తి. బాధను తలుచుకుంటూ ఉంటే జీవితం వృధా అవుతుంది. చిరునవ్వుతో ముందుకు సాగు.